వెల్కమ్ టు జీవీటీవీ న్యూస్. వరంగల్ పోలీసుల వినూత్న చర్య. రౌడీ సెటర్లతో రోడ్డుపై కవాతు. సబ్ డివిజన్ లోని ఆజం జాహీ మిల్స్ కాలనీ ఠాణా నుండి కిలా వరంగల్ తహసీల్దార్ ఆఫీస్ వరకు నడక. మండు టెండర్లో రౌడీ షీటర్లు నడిపించుకుంటూ తీసుకెళ్లిన సీఏ రమేష్ ఎస్ఐలు. కిలా వరంగల్ తహసీల్దార్ ఇక్బాల్ ఎదుట రౌడీ షీటర్ల బైండోవర్. ముందు పోలీసులు, వెనుక జీవులు, మధ్యలో రౌడీ షీటర్ల మార్చ్. నేరస్తులకు వణుకు పుట్టించేలా కని విని ఎరగని రీతిలో పోలీసుల యాక్షన్. Station.